అందరికీ నమస్కారములు. స్త్రీలు మంగళసూత్రం విషయంలో ఈ తప్పులు అస్సలు చేయొద్దు. భర్తకు ఆయుష్షీణం. దీని గురించి తెలుసుకునే ముందు ప్లీజ్ మా ఛానల్‌ని లైక్ చేసి సబ్స్క్రైబ్ చేయడం అస్సలు మర్చిపోకండి. స్త్రీలు మంగళసూత్రం విషయంలో తెలిసి తెలియక కొన్ని తప్పులు చేస్తారు. అలా తప్పులు చేస్తే భర్తకు ఆయుక్షీణం అంటున్నారు వాస్తు నిపుణులు. మంగళసూత్రం పవిత్రం. భార్య నిబద్ధకు చిహ్నం. మంగళసూత్రం అంటే మంగళకరమైన బంధం. పెళ్లి రోజున వధువు మెడలో కట్టే ఒక ప్రత్యేకమైన, ఎన్నటికీ విడదీయలేని పవిత్రమైన అనుబంధమే మంగళసూత్రం. నిబద్ధతకు, ప్రేమకు, నమ్మకానికి చిహ్నంగా భర్త బ్రతికున్నంత కాలం భార్య మంగళసూత్రాన్ని ధరించాలని చెబుతారు. వేద మంత్రోచ్చారణలతో, బంధుమిత్రుల, కుటుంబ సపరివారి సమేతంగా ప్రతి ఒక్కరి ఆశీర్వాదాలతో ఎంతో పవిత్రంగా కట్టే మంగళసూత్రం విషయంలో మహిళలు కొన్ని జాగ్రత్తలు పాటించాలి. నరదృష్టి నుండి భర్తను కాపాడేది ఇదే. మంగళసూత్రాన్ని ఎప్పుడు పడితే అప్పుడు మెడలో నుంచి తీయకూడదు. అసలు మంగళసూత్రాన్ని మెడ నుండి తీయకుండా ఉండడమే మంచిదని చెప్తున్నారు. మంగళసూత్రంలో గుచ్చే నల్ల పూసలతో దైవశక్తి ఉంటుంది. అది ఆ జంటను నరదృష్టి నుండి కాపాడుతుంది. భర్తకు పరిపూర్ణమైన ఆయుష్ను ఇస్తుంది. కనుక భర్త ఆయుష్ కోసం మంగళసూత్రాన్ని ఎప్పటికీ మెడలో ఉంచుకోవాలి. మంగళసూత్రం పోయినా, విరిగిపోయినా అరిష్టంగా చెబుతారు. కొంతమంది మహిళలు మంగళసూత్రానికి హెయిర్ పిన్నులు, పిన్నీసులు పెడుతూ ఉంటారు. అయితే వేద మంత్రాలతో పవిత్రంగా మెడలో కట్టిన మంగళసూత్రానికి ఈ విధంగా పిన్నీసులు పెట్టడం మంచిది కాదని, అలా పెడితే భర్త ఆయుష్ మీద ప్రభావం పడుతుందని చెబుతున్నారు. ఒకవేళ ఎవరైనా తెలిసి తెలియక అలా చేస్తే తప్పక తప్పు అని చెప్పి వాటిని మంగళసూత్రం నుండి వేరు చేయాలని చెప్తున్నారు. మంగళసూత్రం అలా అంటే భర్తకు అనారోగ్యం. అంతేకాదు, మంగళసూత్రం స్త్రీల హృదయం వద్ద ఉంటుంది కాబట్టి హెయిర్ పిన్నులు, పిన్నీసులు మంగళసూత్రంలో ఉన్న దివ్యమైన శక్తిని ఆకర్షించి భర్తను శక్తిహీనుడిగా చేస్తాయని, దీంతో భర్తకు అనారోగ్యం కలుగుతుందని చెబుతారు. అంతేకాదు, భార్యాభర్తల పట్ల ఒకరికొకరిపై అనురాగం తగ్గుతుందని చెబుతారు. కనుక పొరపాటున కూడా మంగళసూత్రానికి హెయిర్ పిన్నులు, పిన్నీసులు పెట్టకూడదని సూచిస్తున్నారు. ఇలాంటి మరిన్ని వీడియోస్ కోసం దయచేసి ఈ వీడియోని లైక్ చేసి మా ఛానల్ సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. ప్లీజ్. ధన్యవాదములు.